เป็นลูกของแฟนหรือเปล่า ทำไมไม่เห็นหน้าเหมือนฝรั่งเลย อันนี้ก็จะเป็นคำของมนุษย์ป้าค่ะ อยู่ดีๆ มันก็ถามขึ้นมาค่ะ เมื่อก่อนเนาะ ลูกยังเล็กๆ แม่แอนนี่ก็เอาไปตลาดนำ มันก็สิมีอีป้าคนหนึ่งแหละ เพิ่นมาถาม เอ้ย อันนี้มันลูกแฟนหรือเปล่า มันคือบ่เห็นหน้าคือฝรั่งเลย มันหน้าไทยได้ดี เบิ่งเนี่ย ผิวพรรณอีหยัง หน้ากลมอุดรูดคือแม่แท้ มันเป็นคำถามที่สองแง่สองง่ามพี่น้องค่ะ ซุมเจ้าสิคิดจั่งใด อยู่ดีๆ มีผัวคนเดียว หรือว่าไปนั่นไปนี่กับผัว มีคนมาถามว่า เอ้า อันนี้มันแม่นลูกเขาอยู่บ่ มันคือบ่คือเขา ความจริงเฮาก็พอจะดูออกอยู่ดอกว่ามันบ่ได้มีเจตนาดีหรอกค่ะพี่น้องค่ะ อีสัตว์หน้าด้านหน้ามึนคนนี้นะ มันเป็นพวกมนุษย์ป้าปากตลาดค่ะ จิตใจมันคงย่ำแย่ต่ำทราม คือจั่งคำพูดของมันที่เปล่งออกมานั่นล่ะ หนูว่านะ แล้วก็มีอีกประเภทหนึ่งค่ะ โอ้ ลูกตัวใหญ่เก้งก้างมากเลยนะ ผมยังไม่ขึ้นเลย ยังเป็นเด็กเล็กเลย แต่ว่าตัวสูงมากเลย เอ้า ลูกข้อยมันสิตัวน้อยได้จั่งใด ก็เบิ่งแต่สภาพข้อยกับผัวเนี่ย ตัวสูงอึดลืดอาดลาดแท้ ก็เบิ่งอย่างหนูเป็นตัวอย่างพี่น้องจ๋า ตัวใหญ่กว่าหมู่ค่ะ อยู่ที่โรงเรียนนะ แต่สมัยประถมประถมหยังกะ เขาก็จนได้จับไปแล่นแข่งอะค่ะ เพราะว่าขายาว ตัวใหญ่ขายาว วิ่งเร็วคือจั่งหยังนี่ ก็จะให้ลูกข้อยตัวเล็กนี่ก็แสดงว่าข้อยคงไปเอาผัวใหม่ละ มันบ่แม่นลูกเขาแล้วล่ะจ้า เบิ่งทรงอะเนาะ เว้าหยังว่าหยังก็เบิ่งพ่อเบิ่งแม่เขาก่อนจ้า คันพ่อแม่เขาตัวเล็ก ลูกเขาก็ตัวเล็กเป็นธรรมดา แต่อันนี้ซุมข้อยตัวใหญ่ ลูกข้อยต้องตัวใหญ่อยู่แล้ว บ่มีคำว่าตัวเล็กหรอกจ้า จับผิดไปเรื่อย บ่เว้นแม้แต่เด็ก ใจมันนี่สุดยอดอีก